Part 2 Number 27佢於寓所內禁錮事主。Number 28我比佢小心謹慎。Number 29佢禁錮事主於寓所內。Number 30佢切割食材成3等份。Number 31政府將大額援助向貧窮人士提供。Number 32佢送資料到客戶公司。Number 33佢有意投資喺金融市場。Number 34佢哋討論裁員事宜。Number 35政府提供大額援助予貧窮人士。Number 36佢將紙張放置入公事包內。Number 37佢將事主於寓所內禁錮。Number 38佢哋就炒人魷魚嘅嘢傾下。Number 39政府提供大額援助貧窮人士。Number 40佢將條友困住喺屋入面。Number 41佢哋向啲冇錢嘅人俾好多錢。Number 42佢放啲紙落個袋入面。Number 43佢剁開條魚做3橛。Number 44明明兇徒都已經走咗。Number 45位男士都想識佢。Number 46佢立走啲架撐。Number 47佢對呢項新政策十分支持。Number 48
佢勁撐呢項新政策。Number 49， 政府將大額援助提供予貧窮人士。Number 50， 佢對我跳槽十分支持。Number 51， 佢將啲器具帶走。Number 52， 佢有意喺金融市場作出投資。Number 53， 我爽手過佢。Number 54， 佢將啲架撐帶走。Number 55， 佢哋進行討論裁員事宜。